హలో ఫ్రెండ్స్, వెల్కమ్ టు పద్మ ప్రాపర్టీస్. ఈరోజు మీ ముందుకు ఒక కమర్షియల్ ప్రాపర్టీతో ముందుకొచ్చాం. మీరు ఇప్పుడు చూస్తున్నది పుప్పాలగూడ నార్సింగ్ మెయిన్ రోడ్. దాని పక్కనే ఉన్న ఈ బిల్డింగ్లో కమర్షియల్ ప్రాపర్టీ ఉంది. దీంట్లో గ్రౌండ్ ఫ్లోర్ మాత్రం ఓన్లీ కమర్షియల్, పై 4 ఫ్లోర్స్ మాత్రం మీకు 1150 రేంజ్లో 2 BHK ఫ్లాట్స్ కూడా ఉన్నాయి. సో మీలో ఎవరికైనా 2 BHK ఫ్లాట్స్ కొనాలనుకున్న వాళ్ళు కూడా కొంచెం అండర్ కన్స్ట్రక్షన్ స్టేజ్లో ఉంది కాబట్టి మీకు తక్కువ ప్రైస్లో తీసుకునే వాళ్ళు కూడా కాంటాక్ట్ కావచ్చు. ఇది జిహెచ్ఎంసి అప్రూవ్డ్ బిల్డింగు, G+4 300 స్క్వేర్ యార్డ్స్లో కడుతున్నారు. ఈ ప్రాపర్టీకి కమర్షియల్గా మెయిన్గా సూపర్ మార్కెట్ కానీ, బ్యాంక్స్ కానీ, రెస్టారెంట్ కానీ, డయాగ్నోస్టిక్ సెంటర్ కానీ బాగా యూజ్ అవుతుంది. ఎందుకంటే ఇటు చుట్టుపక్కల చాలా సెమీ గేటెడ్ కమ్యూనిటీస్ కూడా చాలా ఉన్నాయి. ఇటు రెస్టారెంట్స్ కానీ, సూపర్ మార్కెట్స్ కానీ లేవు. మీకు కనీసం దీని ద్వారా నెలకు ₹1,00,000 రెంటల్ ఇన్కమ్ వరకు వస్తుంది. ఇప్పుడు ఇది అండర్ కన్స్ట్రక్షన్ స్టేజ్లో ఉంది కాబట్టి మీకు ఏప్రిల్ ఎండింగ్ లేదా మే స్టార్టింగ్లో హ్యాండ్ ఓవర్ చేస్తారు. ఈ కమర్షియల్ ప్రాపర్టీకి గాను మీకు 48 స్క్వేర్ యార్డ్స్ యూడిఎస్ వస్తుంది. సో ఇక్కడ ప్రజెంట్ అయితే ఒక స్క్వేర్ యార్డ్ అరౌండ్ 80,000 నుంచి 1,00,000 వరకు నడుస్తుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళు, ఇంకా ప్రాపర్టీ ఇన్ఫర్మేషన్ ఇంకా ఎక్కువ తెలుసుకోవాలనుకున్న వాళ్ళు స్క్రీన్ మీద కనపడుతున్న నెంబర్కు కాల్ చేయగలరు. థ్యాంక్స్.